హలో అండి, అందరికీ నమస్కారం. ఈరోజు డే 35 అండి. ఇది కొత్త పొడ్డు వేయడం జరిగిందండి. దీనివల్ల కోళ్ళు చాలా హెల్తీగా ఉండి డెత్ కూడా తక్కువ ఉందండి. కోళ్ళు చాలా హెల్తీగా ఉండి టైట్గా ఉందండి. ఇది వచ్చేసి అండి పైన స్ప్రింక్లర్ వేసి గడ్డి వేయడం జరిగిందండి. దీనివల్ల కోళ్ళు చాలా కూల్గా ఉండి మంచిగా ఉండాలండి. మా కోళ్ళు వచ్చేసి వీక్ బర్డ్స్ 100 నుంచి 60-70 ఉంటాయండి. మేము ఫీడ్ వచ్చేసి ఇది ఒక ఫీడ్ వేస్తామండి. మాది ఒక కొత్త రెమెడీ కనుగొన్నామండి. దీనివల్ల పాలేసి మంచిగా వేయడం వల్ల ఇది వచ్చేసి డింకర్లో వేయడం జరుగుతుందండి. డింకర్లో వేయడం వల్ల చాలా హెల్తీగా వాటర్ తాగి చాలా మంచిగా ఉండండి. అది అందరు సబ్స్క్రైబ్ చేయండి. థ్యాంక్స్ అండి.